އަރާބީ ޕްރެޒެންޓްސް ރަހަ ތަފާތު. ޕަވާޑް ބައި ފަހިޕޭ، ޓޯޓަލް ފުޑް ސަޕްލަޔަރސް. ކޯ ސްޕޮންސަރ މުޑުވާލި، ރޭޑިއަންޓް ހީޓް. ލޮކޭޝަން ޕާޓްނަރ ހުޅުލޭ އައިލެންޑް ހޮޓެލް. މިހާރު މިހިރީ ޝެފްއާ އެއްކޮށް. ދެން މޭޒުމަތި ބަލާލީމަސް އެބަ އިނގޭ ވަރަށް ބައިވަރު އިންގްރީޑިއެންޓްސް އެބަ ހުރި. އެހެންވީމަ މިހާރު މި ބަލާލަނީ ކޯއްޗެއްތޯ މިއަދު ތައްޔާރު ކޮށްލަން މި އުޅެނީ އިނގޭ. މިއަދު ތައްޔާރު ކޮށްލަން މި އުޅެނީ އޯޓްސް ބޯކިބާ. މީ ރޯދަ ވީއްލާ ގަޑިއަށް ވަރަށް ހެލްތީ. އެހެން ނޫނަސް ދިވެހިންނަކީ ދެން ބޯކިބާ މި އެއްޗެހި ބޭނުންކުރާ މީހުން. އެކަމަކު މިއަދު މި ތައްޔާރު ކޮށްލަނީ އޯޓްސްގަ ކުޑަ ތަފާތެއް މީގެ އިންނާނެ. އެހެންވީމަ މި ފިޔާ މި ޖެހެނީ ކޮށާލަން ރީއްޗަށް. މިހާރު ކޮންމެ އެއްޗަކަށް ވެސް އެއްޗެހި އަޅާއިރު އަނެއް ބޭނުންވާ ވަރަކަށް މިހާރު ބައެއް ފަހަރު ފިޔާ ގިނަވެއްޖެ އޭގެ ފަހަރެއްގަ ކުޑަކޮށް ރަހަ ވެސް ތަފާތު ވެދާނެ. އެހެންވީމަ މިހާރު މިއަށް މި ބޭނުން ކުރަނީ އެއް ފަޅި، ފިޔައެއްގެ އެއް ފަޅި މި ބޭނުން ކުރަނީ. މިސާލަކަށް ހޯލް އޮނިއަން ބޭނުންކޮށްފިއްޔާމު؟ މިހާރު އޭގެ ވެސް މިސާލަކަށް އޮނިއަން ހުންނާނެ ދެ ގޮތަކަށް ކޮށާ. މިހާރު މޮޑޭ ގޮތަކާ ފިޔާ ރަތްކުރާ ގޮތަކަށް އިންނާނެ. މިހާރު ފިޔާ ރަތްކުރާ ގޮތަށް ކޮށާފިއްޔާ އެކަ މިހާރު މޮޑޭ އެއްޗެއްސަށް މޮޑޭ އިރަކު އެ ފިޔާއިން އެ ނުކުންނަން ޖެހޭ ޖޫސީ ކަމެއް ނުނުކުންނާނެ. އެހެންވީމަ އަސްލު މޮޑޭ އެއްޗެހީގަ ފިޔާ ކޮށާނީ ވަކި ގޮތަކަށް. އެހެންވީމަ މިހިރަ އެގޮތަށް ކޮށާފަ ދެން ހިކަނދިފަތް މި ޗޮޕްކޮށްފަ މި އަޅާ ކަމަކީ ހިކަނދިފަތުގަ މި ބައެއް ބޭފުޅުންނަށް އުނދަގޫވެދާނެ ހުރި ގޮތަށް ފަތް އަނގައިގަ ޖެހުނީމަ. އެކަމަކު މި ޗޮޕްކޮށްފަ ހުރީމަ މީގެ ތެރޭގަ ރަހަ މި ފިޔާގަނޑު މޮޑެގެން ދާއިރު ހިކަނދިފަތުގެ ރަހަ ވެސް މުޅި މި ފިޔާގެ ތެރެއަށް ދާނެ. ދެން މި ބޭނުން ކުރަނީ ގިތެޔޮ މިރުސް. އެވެސް ދެން އެކި މީހުންނަށް ބޭނުންވާނެ އެކި ވަރުވަރަށް. އެ ބޭފުޅެއްގެ ޕްރިފަރެންސަށް ކޮށާލީމަ ރަނގަޅުވާނެ. ދެން އަނެއް މި ލުނބޯ ހުތް. ދެން މި ހުތްރަހަ ވެސް އެ ބޭފުޅަކު ނޫނީ އެ ފެމިލީއެއްގެ މީހުން އެ ބޭނުންވާ ވަރަކަށް އެ ހުތްރަހަ ވެސް ބަހައްޓަން ޖެހޭނީ. އެ އިންނަންވާނެ ވަކި ލިމިޓެއްގަ. މިސާލަކަށް މިހާރަކަށް އައިސް ވަރަށް ގިނަ މީހުން ބޭނުން ކުރޭ ކަންނޭނގެ ފުޅީގަ ހުންނަ ލުނބޯ ޖޫސް. އެގޮތަށް ބޭނުން ކުރަންޏާމު ފްރެޝް ލެމަންއާ ވަކި ތަފާތެއް ވަރަށް ބޮޑު ތަފާތެއް އޭގަ އަންނާނެ. މިހާރު މި ފްރެޝް ލެމަންގެ މާނައަކީ އޭގަ ނީންނާނެ އެއްވެސް ކެމިކަލްއެއް އެއްވެސް އެއްޗެއް. މިހާރު ފުޅިވީމަ ބައެއް ބްރޭންޑްތަކުގަ މި ތަފާތު އެކަމަކު އެންމެ ހަމަ މިއަށް އެންމެ ރަނގަޅީ ހަމަ ފްރެޝް ލެމަން. އިތުރު އެއްޗެއް ހަމަ މީގަ. ދެން މި ހުންނަ ވަޅޯމަސް. ވަޅޯމަސް ހަމަ ޖެހޭނެ ވަރަށް ތުނިކޮށް ކޮށާލަން. ދެން މިހާރަކަށް އައިސް އެބަ ފެނޭ ކަންނޭނގެ އެކި ގޮތްގޮތަށް މި މަސް ވެސް ބަންދުކޮށްފަ ހުންނަތަން. ދެން މަސްދަޅު ވެސް ބޭނުން ކުރޭ ވަރަށް ބައިވަރު މީހުން އެކި ކަންކަމަށް. އެގޮތަށް މި ޑިޝްއަށް މަސްދަޅު ބޭނުން ކުރުން ޝެފް ރިކޮމެންޑް ކުރަންތޯ؟ މަސްދަޅު ވެސް ބޭނުން ކުރެވިދާނެ މިއަށް. ދެން ހަމަ ހުންނާނެ އެކި ވައްތަރު އެކި ބްރޭންޑްތަކުގެ މަސް ޕެކެޓާ، ދެން އެ މަހުގެ ހިސާބުން ހުންނާނެ. ދެން ހަމަ ބޭނުން ވެއްޖިއްޔާ ހަމަ ރޯ މަސް ވެސް ހަމަ ބޭނުން ކުރެވިދާނެ. އެކަމަކު އަހުސަން މިއަދު ހަމަ ވަޅޯ މަހަށް، އަހުސަން ހަމަ ރަނގަޅީ މިކަހަލަ އެއްޗެއް ހަމަ ވަޅޯ މަހުގަ ހުރި އެއްޗެއް. ވަރަށް ތަފާތު ޓޭސްޓެއް މީގަ އިންނާނެ. ދިވެހި ވަންތަ ޓޭސްޓެއް. ދިވެހި ވަންތަ. އަދި މިއަށްވުރެ ތަންކޮޅެއް ހަމަ މަޑުވިޔަސް މައްސަލައެއް ނެތް. ދެން ތަންކޮޅެއް ހަރު މަހެއްވެސް އޯކޭ. ހަމަ އެ ހަމަ މަހުގެ ހަމަ އެންމެ ރަނގަޅީ އެކަ ސްމޯކް ފްލޭވާ އެ އިންނަ މަސް ހަމަ. މި ބޯކިބާތަކަށް އެންމެ ކުރިންސުރެ ހަމަ ބޯކިބާތަކަށް ބޭނުން ކުރާނެ ހަމަ މިކަހަލަ މަސްތައް. ރަހަ ތަފާތުގެ މި ހަފްތާގެ ސުވާލު. ޕާސްތާ ކައްކާއިރު މާ ބޮޑަށް މަޑުނުވެ، ދަތަށް ހަރުކޮށް ހުންނަ މިންވަރަށް ކައްކާފަ ހުރުމަށް އިޓަލީ ބަހުން ކިޔަނީ ކޮން ނަމެއް؟ ހ، އަލް ޑެންޓޭ، ށ، ސޯޓޭ، ނ، ރޯސްޓް. މި ސުވާލަށް ރަނގަޅު ޖަވާބު ފޮނުއްވުމަށް ޕީއެސްއެމް އެއާ އެޕް ހިޔާރު ކުރައްވާ. ކޮންމެ ހަފްތާއަކު ގުރުއަތުން ހޮވޭ ދެ ފަރާތަކަށް ހުޅުލޭ އައިލެންޑް ހޮޓެލްއިން ރޯދަ ވީއްލުމުގެ ފުރުސަތު. އަދި އެންމެ ގިނައިން ރަނގަޅު ޖަވާބު ފޮނުއްވާ ފަރާތްތަކުގެ މެދުގަ ގުރުއަތުން ހޮވޭ ދެ ފަރާތަކަށް ހުޅުލޭ އައިލެންޑް ހޮޓެލްގަ ދެ ރޭ ހުރުމުގެ ފުރުސަތު. ދެން ހަމަ ބޭނުންވެއްޖެ ބޭނުން ކުރެވިދާނެ ހަމަ ދަޅު މަސް ވެސް، އެއްވެސް މައްސަލައެއް ނެތް. އެ ބޭފުޅެއްގެ ޕްރިފަރެންސް އަނެއްކާ އެހެން. ދެން މިހާރު މޮޑެން ރެޑީވެފަ މިއިންދީ. މިހާރު މީގަ މިހިރީ ފިޔަޔާ، ހިކަނދިފަތާ، މިރުހާ، ދެން ހެރަ ލުނބޯހި. ދެން މި ޖަހަނީ ކުޑަ ލޮނުކޮޅެއް މިއަށް. ދެން ހަމަ ރީއްޗަށް މި ފިޔާތައް މޮޑޭއިރު ޖެހޭނެ ހަމަ ރީއްޗަށް މަޑުވެ، ހަމަ ރީއްޗަށް މޮޑޭ ވަރަކަށް މި ހަމަ މަޑުވާނެ ފިޔާތައް. ދެން މޭޒުމަތިން އަލުވި ފެންނަން ހުރީމަ ހަމަ އަހާލާ ހިތްވޭ. މީ އަނެއް މަހާ އެއްކޮށް މޮޑޭއިރުގަ އަލުއްވާ އެއްކޮށްތަ މޮޑެނީ ނޫނީ އެއީ ހަމަ ވަކިން ސެޕަރޭޓްލީ އަންނަ ބައެއްތޯ؟ މިހާރު މި މަސް ހުނިގަނޑެއް މި ހަދަނީ މި މަސް އަޅާފަ، ހަމަ ރީއްޗަށް މަސް ހުނިގަނޑު މޮޑެފަ، ދެން އޭގެ ފަހުން އަލުވި މި އަޅަނީ. އަލުވިއާ ދެން މި ފެންނަ ބިހާ. އެއީ އެއްކަލަ މި އޯޓްސް އަލުވި ނާޅާ މީތި އަޅަން ވެއްޖެއްޔާ އެކުގަ މިހެން ނުހެން ހުންނާނެ، އޭތި ހިފާނެ އެއްކަލަ ރޫޅެއް. އެހެންވެ އަސްލު އަޅާ ދެ އެއްޗެއް މި އަލުވިއާ ބިހާ މި. އޯކޭ. މިހާރު ބައެއް ބޭފުޅުން ބޭނުންވެދާނެ ހަމައެކަނި ބިސް އަޅަން. ހަމަ އެއްވެސް މައްސަލައެއް ނޫން، ހަމަ ބިސް ވެސް އަޅަން. އެކަމަކު މި އިންގްރީޑިއެންޓްސްގަ ހަމަ އެންމެ ހަމަ ރަނގަޅަށް މި ދޭތި އެއްކޮށް ބޭނުން ކުރިއްޔާ. އޭރު ހަމަ މީގެ ރަހަވެސް ހަމަ ތަފާތު މީރު ހަމަ. ދެން އަލުވީގެ ބަދަލުގަ އެހެން ސަބްސްޓިޓިއުޓެއް ބޭނުން ކުރެވިދާނެތޯ؟ ސޯ، އަލުވި ދެން އިތުރު އެއްޗަކަށް އަހުސަން އެހެން ރެކޮމެންޑެއް ނުކުރާނެ. އެކަމަކު އަލުވި ހަމައެކަނި އަސްލު މިއަށް ރަނގަޅީ. ދެން އަސްލު އަލުވި މި އަޅަނީ އިތުރު ރަހައެއް އޯޓްސް. މިހާރު އޯޓްސްއަކީ ވަރަށް ހިކިކޮށް ހުރި އެއްޗެއް. އަލުވި ބިސް ބޭނުން ނުކުރާ ކަމަށް ވަންޏާ މި ބޯކިބަލެއް ގޮތުގަ ނުހެން އިންނާނެ. ހަމަ ހިފާލާނެ ހަމަ ރޫޅެއް ހިފާނެ. އެހެންވެ އަސްލު އަލުވިއާ ބިހާ މި ބޭނުންކުރަނީ. އަނެއްކާ އަލުވީގަ ހަމަ އިތުރު ޓޭސްޓެއް މީގަ ހަމަ ލިބޭނެ ހަމަ. ދެން އަލުވި ބޮއިލް ކުރާއިރު ވަކި ހާއްސަ ޓިޕެއް ޝެފް ދޭން ބޭނުންވޭތޯ؟ ހަމަ އެންމެ ސަޅިވާނެ ހަމަ އަލުވި ބޮއިލް ކުރާއިރު ހަމަ އޭގެ ތެރެއަށް މިހެން ވަޅި ކޮށްޕާލާފަ. އޭރު ވާނީ މެދުން އަނެއް ހޫނުކަން ލިބޭނެ. ފެނުނު އަލުވި އަނެއް ގޮތަށް ހުރި ގޮތަށް ބަހައްޓާފަ ހަމަ އަނެއް ކެއްކިދާނެ. އެކަމަކު ހަމަ އެ ވަޅި މިހެން އެއްފަހަރު މިހެން ކޮށްޕާލާފަ ހަމަ ނަގާލާ ދެން ކައްކާ ކުޑަ ލޮނުކޮޅު އަޅާލީމަ އަވަސް ވާނެ މީތި. އެއީ އަދި ލިވާއަށް ވެސް ނޭނގޭ ޓިޕެއް އަދި އަލަށް ދަސްވީ އިނގޭ މިއަދު. ދެން މި ބޭނުން ކުރަނީ މިއަށް މަސް. ދެން އޯޓްސްގެ ވާހަކަ ދައްކާލާއިރު، އޯޓްސް މި ބޭނުން ކުރަނީ މި ހިމުންކޮށްފަތޯ ނޫނީ ކިހިނެއްތޯ އަނެއް އޯޓްސް ބޭނުން މި ކުރަނީ؟ އޯޓްސް ހަމަ އެންމެ ރަނގަޅީ ހަމަ ހުރި ގޮތަށް ބޭނުން ކުރިއްޔާ. މިހާރު އޯޓްސް ހިމުންކޮށްފި ކަމަށް ވެއްޖިއްޔާ ބޯކިބަލެއްގަ އިންނަ އެކަ އެއްވެސް ކަހަލަ ލުކެއް ދޯ މި ބަލާލަން އެހާ ރީއްޗެއް ނުވާނެ. އޭރު ނަން ހީވަނީ ކަލަ މި ފުށުން ހަދާފަ ހުރި އެއްޗެއްނޭ. އެކަމަކު އޯޓްސް އެ ހުރި ގޮތަށް ބަހައްޓާފަ މި ބޭނުން ކުރީމަ ހަމަ ވަރަށް ރީތިވާނެ ބޯކިބާ ފިހެފަ އޮންނައިރުވެސް. ދެން މިހިރީ މޮޑެފަ. ދެން މިއަށް ޖެހޭނެ ކުޑަކުޑަ ރީނދޫކޮޅެއް އަޅާލަން. އެކަ އޯޓްސްއަކީ އެކަ ޒާތުގެ ހުދު އެއްޗެއް ވީމަ ކާލާ ހިތްވާކަށް ކުލައެއް މީގަ އިންނަން ވާނެ. އެހެންވެ އަސްލު ރީނދޫކޮޅެއް މި އަޅާނީ. މިހާރު މިހިރީ މަސްހުނިގަނޑު ހަމަ މޮޑެފަ. ދެން މި އަޅަނީ މި އަލުވި. މޮޑޭއިރު ދެން އަނެއް ވަކި ގޮތަކަށް މޮޑުނީމަ އެއްވެސް ގޮތެއް ވާނެތަ؟ އެންމެ ފުރަތަމަ ހަމަ ފިޔަޔާ ހިކަނދިފަތާ މި އެއްޗެހި މިއެޅީއެއްނު. އަޅާފަ އެ އެއްޗެހި ހަމަ އެ މޮޑޭނެ އެކަ ފިޔާތައް އެ ކޮށާފަ އިންނަ ގޮތުން މަޑުވާނެ މޮޑޭ ވަރަކަށް. ފިޔާތަކުން ނުކުންނާނެ ލޮނު އަޅާފަ މޮޑެން ފެއްޓީމަ ނުކުންނާނެ ދިޔަ، ފިޔާގެ ދިޔަ، އެ ފިޔާ މަޑުވީމަ. އޭރު ހަމަ ފިޔާގެ ރަހަ މި މަސްހުނިގަނޑު ތެރެ ރީއްޗަށް އަންނާނެ. ދެން އަލުވިވެސް އެންމެ ފަހުން މި އަޅަނީ މޮޑެން ފަސޭހައަކަށް. އެންމެ ފަހުން އަލުވި އަޅާލީމަ ނުޖެހޭނެ މާ ގިނައިރު މީތި މޮޑޭކަށް. ދެން ރީއްޗަށް ޖެހޭނެ މީގަ ހުންނާނެ ގަނޑުގަނޑު އެ ފިލުވަން މޮޑޭއިރު ރީއްޗަށް. ދެން މިހާރު މިހިރީ އަލުވިވެސް މީގެ ތެރެއަށް ހަމަ މޮޑެފަ. ދެން މި އަޅާނީ އޯޓްސް. އޯޓްސް އަޅަން ވާނީ އެ މޮޑެފަ އިންނަ އެ މަސްހުނިގަނޑާ އެއްވަރު ވާވަރަށް، އެ ދިމާވާ ވަރަށް. އެހެންވެ މި ހުރިހާ އޯޓްސްއެއް ނުއެއް އަޅާނަން. މި އަޅަނީ އެއްބައި. އަޅާ ފުރަތަމަ މި މޮޑެލަނީ ވޭތޯ. އެ ކީއްވެ ވަކި ވަރަކަށް މި އަނެއް އަޅަނީ އޯޓްސް؟ އޭރު އެ މޮޑުނު މަސްހުނިގަނޑާ އެ އޯޓްސްއާ އެ ދެބަ އެއްވަރަށް މެޗުވާނެ. މިހާރު އޯޓްސް ގިނަ ވެއްޖެ ކަމަށް ވެއްޖިއްޔާ އެ މަސްހުނިގަނޑުގެ ރަހައެއް ނުލިބޭނެ. މަސްހުނިގަނޑު ގިނަވެފަ އޯޓްސް މަދު ވެއްޖެ ކަމަށް ވެއްޖެއްޔާ މި އެ އިންނަ އޯޓްސް ރަހައެއް ވެސް ނާންނާނެތާ. ދެން ހަމަ ރީއްޗަށް މޮޑެދާނެ. ދެން މިއަޅަނީ ބިހެއް މީގެ ތެރެއަށް. ބިސް މިއަޅަނީ އެކަ މި ކޮމްބައިންކޮށް މި ފިހާ ހިފަހައްޓާލަން ވެގެން. މި ބޯކިބާ ފިހާއިރުގަ މި ބޮޑަށް ޕްރިފާ ކުރަނީ އަވަނުގަ ފިހަންތޯ ނޫނިއްޔާމުން ތަވާ މަތީގަ ހަމަ ފިހަންތޯ؟ އަވަނުގަ ވެސް ހަމަ ބޭނުންވެއްޖެ ފިހެވިދާނެ. އެކަމަކު ތަވާގަ ފިހުނީމަ އެ ވަރަށް މީރު ވާނެ. އޭތި ފުށުން ޖެހުމަ މިހާރު އަވަނުގަ ފިހާ ކަމަށް ވެއްޖެ ހަމަ އެ އިންނަ ގޮތަށް ބައިންދާނެތާ. އެކަމަކު މި ތަވާގަ ފިހާއިރު ހަމަ ވަރަށް ރީތިކޮށް ދެފުށަށް ޖަހަމުން ރީއްޗަކޮށް ފިހެވޭނެ މި. މިހާރު ޖެހޭނެ މި ލޮނު ހެޔޮވަރުތޯ ބަލާލަން. ހަމަ ދެންމެ ބަލާލިއިރު ކުޑަކޮށް ލޮނު މަޑުވީމަ ލޮނު ކޮޅެއް މި އަޅާނަން. މިހާރު މިއިންދީ މި މޮޑެ ނިމިފަ. ދެން މީތި ބައިންދާލަން ވާނެ ކުޑަކުޑަ އިރުކޮޅަކު. ސޯ އެ ބައިންދާލުމުގެ ބޭނުމަކީ މީރަ އޯޓްސްއަކީ ނުކައްކާ ހުރި އޯޓްސްތަކެއް ވީމަ މި ފެނު ތެރޭގަ މީތި މިހެން ތެއްކަމެއްގެ ތެރޭގަ ހުރީމަ ކުޑަކޮށް މަޑުވާނެ. އޭރު ފިހަން ވެސް ފަސޭހަވާނެ، މީރު ވެސް ވާނެ. އެހެންވީމަ ކުޑަކުޑަ އިރުކޮޅަކު މީތި ބައިންދާނީ މި. ކޮށްލަނީ 15 މިނިޓްސް ވަންދެން ދޯ؟ 10 ވަރަކަށް 10 ވަރަކަށް މިނިޓްސް ހަމަ ރީއްޗަށް ހަމަ އިންނާނެ ފިހެދެވިފަ. ދެން މި ފިހެވިގެން އަންނައިރު މަޑު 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 ގިނީގަ ފިހެވިގެން އަންނައިރު ފިހެވިގެން ދާއިރު ވަސް ވަރަށް މީރު. މިހާރު ވެސް އެބަ ދުވާ ވަރަށް މީރު ވަސް. ވަރަށް މީރު ވަސް ދުވާ. ދެން މި ފިހެވުނީމަ ކާން ވާނެ. ވަރަށް ކުޅުދިޔާވެފަ މިއިނީ. ދެން ހަމަ ރީއްޗަށް މިހެން ހަމަ ޕްރެސް ކުރަމުން. ކޮބާ ޝެފް؟ ފިހެވިއްޖެތަ މިހާރު؟ މިހާރު މީތި ރަނގަޅަށް ހަމަ ފިހެ ނިމިފަ. ދެން ހިނގާ ދޯ މީތި ޕްލޭޓަށް ރެޑީ ކޮށްލަމާ. މިހާރު ރީއްޗަށް ހަތަރު ފަޅި މީތި ފަޅާލާނީ. ދެން ޝެފް ކީއްވެ ވަކި ގޮތަކަށް މި އަތުރާލާފަ މީނީ؟ މިހާރު ހަދާލާފަ ކާލަން ވެސް ޝައުގުވެރިކަން ހުންނާތާ ރީއްޗަށް އަތުރާލާ ބަހައްޓާލީމަ. މިހާރު މިހިނދީ އޯޓްސް ބޯކިބާ ރެޑީކޮށް ނިމިފަ. ޕްރޮގްރާމް ފަށަމުން ބުނެލިހެން މިއަދުވެސް މި ގެނެސްދިނީ ވަރަށް ފަސޭހައިން ތައްޔާރުކޮށްލެވޭނެ ރެސިޕީއެއް، އޯޓްސް ބޯކިބާ. ދެން އުއްމީދު ކުރަނީ މިއަދުގެ މި ޕްރޮގްރާމްގެ ގެނެސްދިން ޑިޝް ވެސް ތިބޭފުޅުން ތައްޔާރު ކޮށްލާނެ ކަމަށް. މާދަމާގެ ޕްރޮގްރާމްގައި ވެސް ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލާނަން. ވައްސަލާމް ޢަލައިކުމް.